하차야. 응? 털이 주세요. 엄마 기다리고 있는 거야. 어? 쟤냐? 쟤냐? 니떠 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 진아 진이야. 가스나 도망가기나. 어? 예진이 털이 많이 좋아졌어? 우리 공주? 벨리 시야하고 왔자요? 엄마 벨리 시야했죠? 누구? 안 벨라가? 또수이 어디 갔노? 아까 또수이 앉았더만. 벨라 놀아. 응? 안 벨라? 지야 엄마 어디 갔어? 또수나 이거 뭐한데? 어? 귀여워라. 배또순이 또뚜니 응? 이빨 뽑고 더 젊어진 것 같네. 어? 하메요. 지야 응? 구멍 놀더만은 왜 잘났고? 삐졌똥? 우리 모땡이 삐졌똥? 이쁘게 생겨가지고. 어디 갔노? 쏘미야 쏘미야 우리 쏘미는 어디 갔을까요? 끼궁 여기 있어 엄마 쏘미. 응? 뭐에 놀래가지고 자꾸 이럴까 며칠째? 어? 우리 쏘미가 이리와 쏘미야 이리와. 아이고 학지쟁이들 학질쟁이들. 끄미 꺼미 웃으라. 아이고 학질쟁이들아. 아가들아 어? 너도 있지 학질쟁이들. 그만해라 그만. 안 무섭거렁. 아리 아우 귀여워. 우리 신지는 뒤에 있지. 눈곱이 새끼 안 무섭다고 그만해라고. 우리 배제비는 어디 갔을까? 응? 배제비는 먹고 이 먹고. 아이고 난리다 사이드에서. 아이고 무서워래. 아이고 우리 빼꼼이 무서워래. 니는 야 학질 안 할 때 안 됐나? 니하고 금이하고. 어? 까까미 꼬미야 엄마가 장난감도 사주는데 니 눌리고 놀아라고 왜 자꾸 학질하노? 응 꼬미야 우리 로이 비줄랬더만은. 아이고 하길쟁이 이거 하길쟁이. 응? 이 하길쟁이들. 응? 우리 신지는 저 뒤에서 응 하고 있고. 하길쟁이들. 로이저 급보정은 숨어갖고. 아이고 하길. 신지야 신지야. 어. 아이고 제비 라니야 하면 안 돼. 라니 제비야 하지 마라 라니. 하지 마 제비야 괜찮아 엄마 있잖아. 제비야 괜찮아 라니 같다. 아이고 밉상아 참. 네가 때릴 때는 괜찮고 어? 라니가 때리니까는 힘들지. 쿠키야 어? 궁디 해주라고 궁디 빵빵 해주라고. 쿠키 까미 까미야 니 발 이쁘게 가 있네. 어?
술어? 맘마 좀 물어? 까미? 응? 아이고 예쁘네 우리 까미. 쿠키 엄마 궁디빵빵 해주라고. 엄마 아직 화장실 청소도 안 했는데. 어이구 우리 쿠키. 다니 저봐라 또 손으로 먹는다. 손으로 먹지 말했잖아 다나. 엄마가 아니야 입으로. 아우 저거 진짜 저래가 어디 바른다. 다나 그러면 흘린다고. 다나 다 흘렀네 또. 저 손으로 먹고 저래 내 저래 흘린다. 입으로 아니 자 보실래. 아 저래가 다 흘러. 안 그러더만은 지금 며칠 전부터 이러네. 응? 다니 입으로 먹으라 했잖아 엄마가. 발이 엉망이다. 응? 내가 보고 있으면 또 입으로 먹고. 먹어. 아니야. 나 환장하겠다. 저런다니까. 에헤이. 환장하겠다. 다나 저 다 흘렸는데 다 손으로 끄집어내면 입에 들어가는 것도 없고 뭐 국물 쪼개 묻은 것만 먹고 다 흘러가지 않 보실래. 이봐 이래 놓는다니까. 그 하루에 캔을 4개 5개 먹고. 뭐야? 아이고 우리 애기 얼굴이 많이 변했다. 아이 주무시는겨. 아이 곰팡이가 많이 피어가지고 털 다 빠졌어. 우리 애기 털 다 빠졌어. 어이 엄마 왔네. 엄마 왔어. 아이고 거렁거렁. 응? 아이고 눈물 나던데 눈물 닦을까? 아야. 곰팡이가 약 때문에 다 피어가지고 이렇게 만지면 털이 그냥 빠져요. 잘 만지지도 못해. 털이 그냥 빠져. 스담스담 하는데도 그냥 숭숭 빠져 이렇게. 우리 애기 몸이 아파요. 우리 애기. 어이 아이삐삐. 이게 눈물샘까지 침범을 한 것 같아. 그래서 잘 견뎌주고 얼마나 착한지 몰라.